안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 참 기분 좋은 날입니다. 성수기가 시작돼서 바쁜 와중에 또 이렇게 좋은 상을 수상하게 되었습니다. 저희 스프라 벽난로가 수입하여 설치하는 드라벤트 연도가 대한민국 품질 만족도 벽난로 연도 부문에서 당당하게 명예의 1위를 차지하였습니다. 박수 박수! 유럽 전 세계에 수출되어 사용되어지는 66년 역사의 미국산 드라벤트 연도. 이젠 대한민국에서도 품질을 인정받았습니다. 다 고객님들께서 벽난로 연도에도 관심 가져주시고 안전에도 눈여겨보셔서 받은 보답이라고 생각됩니다. 나중 영상에서는 드라벤트 연도에 대해서도 고객님들께서 많이 여쭤보셨던 질문을 토대로 설명해 드리려고 합니다. 드라벤트 연도, 대한민국 품질 만족도 1위 수상한 것을 잊지 않고 항상 기억하여 고객님께 보답하는 스프라 벽난로가 되겠습니다. 감사합니다. 자, 그럼 시상 현장으로 보러 가실까요? (2022) 한국 품질 만족도 1위 수상한 기업에 진심으로 축하 말씀을 전해드립니다. 기업 경쟁력의 핵심인 브랜드 가치의 핵심 요소라고 할 수 있는 품질 경쟁에서 소비자로부터 직접 선택을 했다는 데서 이 상이 주는 의미는 매우 크다고 볼 수 있습니다. 앞으로 미래 경쟁의 핵심이라고 할 수 있는 브랜드 가치를 더욱더 높이기 위해서 많은 기업들이 품질 만족도를 높이는 그러한 날이 오기를 기대해 보도록 하겠습니다. 감사합니다.